హలో, ఐఎమ్ డాక్టర్ నరేష్. డాక్టర్ కేర్ హోమియోపతి, హోమియోపతికి ఫిజిషియన్. ఈ రోజుల్లో మనకు ఎక్కువ మంది తల్లిదండ్రులు మనకు కంప్లెయింట్ చేసేది ఏందంటే, వాళ్ళ పిల్లల్లో రాత్రిపూట శ్వాసకి ఇబ్బంది పడి, గురక లాంటిది గూడా చిన్న వయసులోనే వాళ్ళకి డెవలప్ అయితుంది. దానివల్ల వాళ్ళు ఇబ్బంది పడుతుర్రు. నిద్రపోవట్లేదు సార్ అని ఎక్కువ మంది మనకు కంప్లెయింట్ చేస్తుర్రు. అయితే ఈ చిన్న పిల్లల్లో గూడా ఈ స్నోరింగ్ రావడానికి ప్రధాన కారణం ఏమై ఉంటదంటే, అడినాయిడ్ స్వెల్లింగ్ అనేది ఉంటది. అడినాయిడ్స్ అనేవి మనకు ముక్కులు మరియు నోరు కలిసే చోట మనకు చిన్న గ్లాండ్స్ అనేవి ఉంటాయి. ఇవి ఇమ్యూనిటీకి సంబంధించిన గ్లాండ్స్. అయితే కొందరి పిల్లల్లో మనకు ఎక్కువ ఇవి ఇన్ఫెక్షన్స్ బారిన పడి దీంట్లో వాపు అనేది స్వెల్లింగ్ అనేది వస్తది. దాని ద్వారా మనకు శ్వాసకు పీల్చుకునే ఏదైతే ఎయిర్‌వే అయితే ఉందో దానికి ఇబ్బంది రావడం వల్ల పిల్లలకు శ్వాస తీసుకోవడం, తద్వారా నోటితోటి శ్వాస పీల్చుకోవడం వల్ల గురకనేది ఏర్పడతది. దీంతోటి పిల్లలు రిపీటెడ్‌గా శ్వాసకి ఇబ్బంది పడడము, స్నోరింగ్ అనేది, గురకబెట్టడం అనేది జరుగుతది. కాబట్టి ఈ అయోనైడ్స్ అనేది ఒక పక్క మనకి ఇమ్యూనిటీ ఉపయోగపడుతుంది కానీ, రిపీటెడ్‌గా దీనికి ఇన్ఫెక్షన్ రావడం వల్ల పిల్లలనేది ఇబ్బంది పడుతుంటది. కాబట్టి దీనికి ప్రధానంగా బయట ఎక్కువ మంది సజెస్ట్ చేసేది సర్జరీ చేయించుకుంటే బావుంటది, సర్జరీ చేసుకుంటే బావుంటది అని. కానీ ఎక్కువ మంది తల్లిదండ్రులు దీని మీద అవగాహన లేకుండా సర్జరీ చేయించుకుని మళ్ళీ రిపీటెడ్‌గా వచ్చే ఛాన్సెస్ ఉంటది కాబట్టి అడినాయిడ్స్‌లో కంపల్సరీ హోమియోపతిలో ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా మనము అడినాయిడ్స్ సర్జరీ లేకుండా ఖచ్చితమైన మందులతోటే పాప బాబు యొక్క రిపీటెడ్ యొక్క ఇన్ఫెక్షన్, అతని యొక్క నేచరు, తల్లి యొక్క ప్రెగ్నెన్సీ యొక్క హిస్టరీ, దాని యొక్క లక్షణాలు, ఇప్పుడు బాబు ఏమి ఇబ్బంది పడుతుండు, ఎలాంటి లక్షణాలు మనకు డెవలప్ అయితున్నాయి, దాని ద్వారా పేషెంట్ ఇంకేమి ఇబ్బంది పడుతున్నాడనేది పర్టిక్యులర్‌గా మనం స్టడీ చేసుకొని గనక ట్రీట్మెంట్ ఇవ్వగలిగితే, అడినాయిడ్స్ అనేది హోమియోపతిలో ఖచ్చితమైన ట్రీట్మెంట్ తోటి మళ్ళీ రిపీటెడ్ రాకుండా పిల్లలకు ఎలాంటి ఇబ్బంది రాకుండా మనం చేసుకోవచ్చు. ఈ సాధారణంగా ఎక్కువ గురకబెట్టినప్పుడు ఎక్కువ మంది కన్‌ఫ్యూజ్ అయ్యేదేందంటే, పిల్లలకి టాన్సిలైటిస్ అని, లేకపోతే ముక్కులో కండరం పెరిగిందని, లేకపోతే ఎడినైడ్స్ అనేవి ఎవరికీ క్లారిటీ ఉండదు. కాబట్టి మనం కంపల్సరీ మనకు ఎగ్జామినేషన్ చేస్తే ముక్కులో కండరం పెరగడం వల్ల ఒక రకం ఉంటది. దాన్ని నాసల్ పాలిప్ అంటారు. గొంతులో టాన్సిల్స్ వాపు రావడం వల్ల, దానికి ఇన్ఫెక్షన్ రావడం వల్ల ఒక రకము స్నోరింగ్ అనేది, ఒక రక శ్వాసకు ఇబ్బంది పడడం జరుగుతుంది. లోపల ఉన్న గొంతు ప్లస్సు మనం ఎయిర్‌వే ప్యాసేజ్ ఏదైతే ఉందో, మనం శ్వాస పీల్చుకునే ద్వారం ఏదైతే ఉందో, అక్కడ అడినైడ్స్ గ్లాండ్స్ అనేవి ఉండడం వల్ల, అవి వాపు రావడం వల్ల కూడా స్టోరింగ్ అనేది డెవలప్. ఇట్లా 3 రకాలు ఉంటది. దీంట్లో ఎలాంటి కన్‌ఫ్యూజన్ లేకుండా ఖచ్చితంగా మనం గుర్తించి గనక మనం ట్రీట్మెంట్ ఇవ్వగలిగితే, హోమియోపతిలో ఇది బెస్ట్ చాయిస్ ఆఫ్ ట్రీట్మెంట్ పిల్లలకని ఉంటది. దీంతో పాటు ఇమ్యూనిటీ లెవెల్ ఆఫ్ ట్రీట్మెంట్ కూడా ఉండడం వల్ల, పిల్లలకు రిపీటెడ్‌గా రాకుండా, దానితోటి శ్వాసకి ఇబ్బంది పడకుండా, వాళ్ళ లైఫ్‌లో మళ్ళీ ఎఫెక్ట్ కాకుండా మనం చేసుకోవచ్చు. ఈ అడినైడ్స్ గురించి ఇంకా డీటెయిల్స్ కావాలన్నా, ఎలాంటి వైద్య సహాయం కావాలన్నా కింద స్క్రోల్ చేస్తున్న నంబర్‌కి కాల్ చేయండి. మీకు మిగతా డీటెయిల్స్ అనేవి మీకు అందుబాటులోకొస్తాయి.